講三刀可以開，看啦 YouTube 有 live stream 有哈 live stream 有啊 YouTube，都一刀搶三刀，這啥是搶三刀啊？可能可能錯者，欸，做咩事無 start 咧？直直 repeat 咧，成日寫 glitch 咧。伊係伊係 open house 3好串啊。 OK，咱 start 了。OK，嗯。啊，未講未講。叫我知，我啷個無問題啊，做節目才順利啊。所以啊，這禮拜欲佮上萬大拜，前面就是做佇 Clubhouse，這個禮拜咧，我人已經是佇佇 Clubhouse 位慶祝新正佇佇29暝起，就是慶祝到當今初三早起。當今我特別嘉賓呢，佇佇 Clubhouse 位來看者 Clubhouse 特別嘉賓是怎？Clubhouse 特別嘉賓有阿周啦。石西、南西、摩多林、茶米粉、小白虎、袂使講，啊，曾舅舅，啊啊土土會、金刀、甘佩、佮小寶，哇！我閣會記得名個了啊！無聊哦！恭喜發財！恭恭喜發財！來三刀。咱上個，咱上個彼個，咱上個辦公啊，來閣一刀。對，三支香舉來拜。無無，是咧拜天地按呢款喏，一拜拜下面，了二拜拜下面按呢款。哈，對對。第三夫妻告白。啊，對對對，有道理。嚇。該搞就亂，然後這個禮拜吼，咱欲講一 recap 者，咱是本來福建有一個歷史啊，咱的房是開60點鐘。頭頭講的時成個做袂到呢，攏驚來欲放袂者，就是人的 idea，就人會抄啊解。我咯。阿周會抄啊解，阿周做咩事你會笑著咧？我講無咱開開開三至三暝 non stop 的 open house 咯，人直接愛來拜正來共人拜正夾笑啊，咪使來咯啊！anytime 無邊咧福建會使，because 有人閣是蹛外國個嘛，所以來望有人陪，對阮啊，對阮對阮，我我本是我本是真好，我感謝南西去 arrange 咯，閣真感謝。spreadsheet 咯，這是是三舅舅，我做 rundown，咧伊做 spreadsheet 出來。對對對，感謝拍手，拍手，耶！就你 clubhouse 聲無話對，嗰是 copy，嗰是 copy out 個。copy，那我是我我是你劉海嘛？哦，我係劉海劉海面嘛？了了啊！伊規四點起來，閣會看著三九九個。欸，毋是啊，三一叫多多多倫多，叫啥名啊？是三九九啊？不甘甜，六十六三不甘甜。啊！我閣共我講話個。欸，無佇啊，哈，無來哈。伊不要來啊，你。伊阿媽有佇樓跤，特別無去。邊個邊個邊邊阿森？我袂記 alias code。哦，我我人吼特別啊，欲咱特別頒獎先毋是啊？OK，咱特別講予咱佚佗物，咱閣咱特別學遮濟人，咱閣有閣有趁獎的知無？毋止毋止來邊咧福建誒，哦，送紅包，哈，閣有趁送包，閣送包，送紅包，閣有趁啉，閣趁啉茶啊，遮濟老熱的啊，好，咱欲講，咱咱咱學著幾後了啊？我學了啊個二十幾後呢，二十幾後呢？我 continue 送啦，這邊啊，欸對啊，這邊這邊有个人無去著彼60人啊，咱咱可以，本可以嚼茶。等我學邊個？我看阿啲有來啦，有一刻有一時無，下底人無聽茶，無聽無啉著茶，人愛去手起來啉茶，領茶。領茶。人阿龍講咩？阿龍講。嗱，大啲是阿空啦、開冰啦、巴厘冰啊啊，嗰有係咪啊？啊，達文阿子。啊，達文阿子。會有這個啊，會有這個等10塊的 Grab give 的 voucher，會使，別你會使 claim 得好啊。文阿子我係舊都拜正。嚇，咪起手啊！啊，起手就是講會曉講福建話咧，就起來共阮講一个拜年，福建話拜年一一句呢，嚇，就趁趁茶啊，哈。啊，10塊 voucher。阿蕉講啊，無阿龍講，阿龍都無來啊，做工事吼。阿龍，愛買啊，有買有送，無買照送，賣買硬硬送，這是我人的摩托來，這是。毋是摩托嚟嘅，這是我的摩托啊！我的這个來阿花，阿毛阿花來阿花阿花阿花，恭喜發財來！欸，你做網幕啦，無人。哎呀，對，我袂記，我袂記，我已經關你咩？我已經關你咩？得嘛？啊，OK OK，等陣我看我做人幕先了。OK OK OK。OK，แล้ว啊，出去位起手啊，啊你 make make a moderator。那麼那自己起手啦，未。那麼那自己起手啊，哈哈。我未拖起來。那麼那自己起來未？無得出去啊，個接來咯。哈，啊無你會記得 accept，有當時就未記得 accept。啊。那紅啊紅起來講了。多謝紅。伊 Y 是怎？啊，紅，恭喜發財，一位一位，發財，恭喜，恭喜，當今我是啊，邊咧福建的聽眾哦。啊，你毋捌來 recording 過吼？頭一擺啊，頭一擺去啊。我捌一擺，我捌一個大粒細條，捌起來一道，我叫佢卡喙。細條。呢個 Doris 啊，咁會聽嘅。咁配興奮啊，咁配。大粒細條呢，我就食啥物來？有一個 topic 大粒細條。哦，你叫記下先，你常常有來 Clubhouse 嘛？嗬？差不多比啊笑，差不多。你到底佗位？你到底佗位？檳城，檳城。哦，恭喜發財來趁茶。恭喜發財。趁茶，係咯，你 back channel 我你會嚇電話嘅。了，嗰時恭喜你談到地恭喜你，你看係來 join 就有就有紅包啦，變福建。紅包收紅包。對。感謝感謝感謝。恭喜恭喜！下底個攞支手個，啊，點解個個攞嚟攞嚟那個？我叫袂著。林文阿姊袂知啊？林文阿姊啊，你出出去看那個入來對，你閃晒方者一個入來者。你 live quietly，了個對。有個個有啊啊，這個本人的阿花。阿花阿花。嗯。阿花使起來啊，共人拜年者。阿文阿姊，恭喜發財。恭喜！恭喜發財！林文阿姊嘛拄過啊？我嘛拄過。啊，那我當我當伊拄。 Hello，Hello，Hello。哦，我林文阿姊啦哈，咱阿花會起來阿花。阿花幾點？阿花，恭喜發財！恭喜發財！恭喜發財！阿花恭喜恭喜恭喜！我毋知個按怎用彼个 Clubhouse，我毋知按怎入來啊。Raise hand 我當然知了。哈，對，起手。嗯。起手起手，對對對。對對，恭喜發財！我人已經做啊60點鐘的 open house 開房，60點鐘啊。啊，按呢款。當今咧，我是欲，欸，特別我欲報告人的嚟啊咯，人啊，欸，咧咧，這个咧阿花咧，阿花趁茶啊，阿花到底牛西蘭喏。我趁。啊，是啊。是哦。阿花我會包紅包予你。我多多面層咧。牛西蘭白滷，我有聽咯。12點半啦，毋是？係咯，下晡了。啦，對對。2點半，2點半。啊，2點半。兩空兩兩。五點鐘啊？五點鐘啊？咁樣 difference。兩點半。啊，五點鐘 difference。五點鐘 difference。五點鐘嘅 difference。我想講加加 Australia 上。無相，嗰班 Australia 兩點鐘個。哦。我白都困醒啦。我都白困醒。嗯。即係當我因為我未去做工啊。做咩事？因為無，因為大學啊，大學啊，當然放放假。哦。放假放假放假兩個月，我就。哦，summer break。會使佇厝內啦嚇。對對對。哦。啊，即係一起來嘛是用哦，來 Clubhouse 咁樣學咯，當今。是啊是啊。即係南西特特節開嘅啊。差唔多，冇特特節。你唔是特特節開啊？直接開個十刀個。是咯。是暗暝啦，我到暗暝3更半暝，我就袂曉講，我暗暝本袂曉講。啊！啊，我煞袂曉講起，來無，後面我們袂曉講起愛睏的事。對啊，是啊，是啊。欸，我講聽，我講聽啦，人個 Clubhouse 先開14點鐘的房，毋是60點鐘的房吼，是你若是毋是正巧對 Clubhouse 變咱福建的房啊，你有可能是揣無的，因為你若是人開新的房啊，伊會通知彼個 member 啊，了你家知講有開房無開房，你已經開的房吼，往時你毋知的，所以變做當今。當今嘛，你較開啊，有較濟人，別個人有看到 notification 那個入來。哦，好好調教我講誒，好調教我講，明白啦。嗯。了欸，了咱未記錄者嘛？講咱開60點鐘，但我講阿蕉的阿解啦嘛對。阿蕉阿解了了，南西去講 plan。你會講就係你 plan 的是你的心情按怎？有想著講，哎喲，毋知有人來，毋知按怎會聽咧阿暝點聲？你講嘛？未啊，我放，因為我放的時間個了是，我就那有國際。12點我有梅山叫叫咯，你下未做咯，了半點啲咯，了我放應該了是十二點，我嘅本來嘅時間十二點過後的啦，半暝過後的咯。了小尾阿三垃圾殺入來啦，阿三垃圾他了兩暝嘛，搞啊！阿三垃圾變做 Clubhouse 出名啊！嚇嚇，叫灰。嚇，了昨暝就是臭豆共伊咯，講心事咯。嚇，早一暝，早一暝尋啊，早一暝咯。了頭一暝是我佮金培人去睇先，睇到3點幾4點擼來咯，敢無了我就睏。了7點幾，我係接班掉。5點幾接班。你5點幾來接班咯，了七點幾我人就七點我就佮三叫叫 count down 咯。then 早暝就是啊阿三六三佮半點鐘來聽咯。三叫叫。三叫叫人聽啊，昨暝本昨昨暝本上咯。嚇，所以是分 time zone 啦，我放早起時有暝啊，樣啊，你下早起淡薄的啦，彼種個了我來放咯。無啦，無講袂成功的啦，我知我按呢厚夾。太勢。無想過會 fail 添啊，從來無想過會 fail。哎喲，我是驚講開啊，嗬，頭20點鐘一下，了過啊慢慢女啊，就是講咯，我是會請啊，我就已經帶來看，困醒哦，手機袂免啊，電話啊，起來 good morning 聲。啊，手擺袂開就，手擺袂開就愛訂咯。嚇，是講當間咯，人愛出去拜年啦，食物件，彼個袂怪啦。了了無咧是無人是咧，人做咩咧？我早就放棄哦。個放棄，我講聽，伊放棄時哦，放出去啊，人走個了，放殺出去。唔要緊，本他 room 就是好掉個嘛。對對，伊是扒掉，伊 room 開掉。因為時候我有放，我當時有放歌嘛，但是我 computer 我放先正歌到佇後尾啦。因為時我落來樓跤時候，我欲再看伊歌，閣有聽著，特別我在行這個，我的房間我就聽到人笑罵聲喎。我咩這個咩咩笑罵，兩個查埔佇笑罵聲喎。我講哎呀死啊！毋知是毋是咧咧咧人這擺插亂哈，hack 咧房間啊，真係插亂笑罵個人啊，還是亂講啊咧講，因為那邊咧福建就無笑罵嘛，就擺無相幫。我講是毋是別人來整插亂啊笑罵，原來在聽著是講話，你放棄吼。啊，放棄啊，做做新詞。啊，袂怪啦，我就青驚就講，哎呀死邊咧福建笑罵啊笑罵啊。彼個是彼個是昨昏我去食 breakfast 時咯，來放棄咯。啊，所以我硬硬聽，我硬硬聽。然後我講到啊叫咩啊，諗起講到有咱60點鐘嚇，咱有一個人接來咱房間著。頭尾啊，我300三三個字，三個字啊，352人來。 OK，算算300個字，嘅只是拜三拜三嚟講，佢是文領炮咩都都。三三個字。 Hello，新加坡鋪冇開。 1% 就好啊，好啊，1% 就好啊，我直接啊，三三個字先，三三個字，嚟學仔學仔，先知你學仔啦。先知學仔嚟講，今年趁啲咩學仔啦？對，有買有希望啦，無買無希望。我攞，今日拜三還是拜四？拜三吼，嗰是拜四。係啊，唔係啊，叻啦，我等我就解講。你車三，車三，你講嘅這個是三號嘅車三拜四啦。喂，笑但是，我無做工就笑啦。啦，歹勢歹勢，一句講一隻字包咯，就。一個每一林細你就，這幾字我已經講唔對，已經予人講一隻刀咗。喲，你本知嘛？這個件我唔會罵你隻字刀啊，拜四啦，跟住拜三啦，跟住拜二，我直直罵你誒。車三車三。就是我叫伊較早，我說唔來啊，到底是拜三。我就是叫伊睏較濟，伊無睏那個，伊伊伊個時間吼，變甲了了啫哦。錯亂咯，我錯亂咪咯。我教到尾嚇是有影是欲講，是講歹聽講咩？喂，有影過房過房，有影欲過房嚇，我人。啊，樣但頭尾真正暗睏，你早起早早就醒啊，一間啊就西往時，昨暝你幾點睏？2點啊睏。啊，2點。你早起幾點醒啊？5點幾6點？差唔多7點啊。啊。6點幾7點啊。較早去，較早一日是你較較早醒，特別你較早睏咧，頭一暝12點睏咧，你早起5點幾就醒。較早，我較較早暗，啊，我3點幾仔睏的頭一暝。嚇。嚇，了第二暝。我就較早去睏了，因為有人講愛情心事了，哎呀，無講我想去睏了咯。Love story 啦。我咱欲 recap 就咱講咩 topic 啊，確定。我會記講咩 topic 嘅啦。你記這個呀？可是有的人有的往睏的是你往笑嘛？對對，有那個無 replay。講起。嚇，好笑。了了，今日咱們個傾嚼過，咱個叫嚼咧燒燒白虎的。這個 anniversary 啊，clubhouse anniversary，但是咱無參加 clubhouse 的人哈，嚇，攏是蝕本的哈，共人講無茶啉，無茶啉咩？我人是直接暗暗使開房，一日是開十幾兜的啊，所以你若是想無無事做，欲共人講話，講福建話啊嚇，你欲開對 clubhouse。嗯，好過你對壁講話。對啊。其實這60點鐘是真正歡喜的，就蝦米點聲入來，本有人咧講話咧，蝦米 topic 本有的咯就。對啦，了後我感覺是老真正佇老熱的年，對我來講，到佇外國的人，我欲拼。靠到第濟兜的人。啊，靠到我跟咱講靠到，咱佗位口去。我濟哦。哈，講啊，我無想靠到。插妹妹，我按怎攏哭到袂了啊！直直強起我知的，你想問一只無用。OK，我嚇，我9點是本地時間啦，我講一個了嚇，本地時間9點是 Melbourne 咯，澳洲咯，then 10點是 Brisbane 的啊。嚇嚇對，對，網光，網光的，咧11點是日本佮 Korea 咯。你日本的去年啊？阿玲阿龍，阿龍阿玲啊！咧12點的是阮家己本身的這邊個時間咯。嚇！你我 miss 掉佢咧，我做工時我 miss 掉。嚇！了就到較早起的7點就是三九九的。啊！嚇！了啊，2點下晡是滷的咯。閣有一個 UK，咱有講了 UK，咱有啊 UK 滷人口嚇 UK 對，咱無看著 W 有來 W。我 W W 計卡嘛？嚇，咱貴就無嚇，咱貴就 W 六貴啊啦。嚇嚇啊！保劍啲來啊，嗯。啊！有4點就是保劍啲，特別保保劍啲無出現的。嚇！你拄好來，你拄好來。嚇！前日歹勢，無早早落來啊！我是驚了呢。哦，你來對，4點嘛就4點，了6點咱香港。6點是香港的咯，夏威夷上尾一個啊。尾一個了。嗯。我目睭擺袂開了咯，我特別講上去叫名，上去叫後面我知5點幾啦，毋知幾點啦，我緊緊講。5點幾啦，你就彼一暝我共南西3點，無南西2點幾睏，我共阿龍聽到3點半嗰度，我甲去睏，我共阿龍講，咱去休息一下啦，等下9點就欲佇房間了嘛，所以咱去休息一下。無啊，毋是9點啊，7點啊。對，我睏3點鐘爾，七點。是9點時啊，就愛佇房間嘛，特別其實咱知講七點是7點三荷蘭的哈，共荷蘭的 countdown 嘛對。然後我房間我都無冚，我就我 just mute，佮冚予伊 volume 較細聲爾，我放掉。風險啊，399，哇！規人跳起來，因為目睭較眯落去爾。就是講399。哇哇哇！哦。人人講了係把個特別。就頭青嘅，係咩數？了了399啊，三九九當今是睏起來未？未。未。啊！伊伊是不不我我我我我我腦無咪放線嘅。他們都講咩啊？啊！你阿華。啊！真正久無看著你了。就是咯。嗱，怪 gathering 啊！叫 reunion reunion。作久啊，作久啊，就計久呢。好，你咧？啊，真好，真好，真好。我愛去檳城就袂去啦哈。我無你無佇檳城啊，我無你佇荷蘭。荷蘭啊，去荷蘭啊。我去荷蘭。你住住彼邊偌久了？一年。一年啊，啊，暑假無？ OK 咯。 OK 咯，嗯嗯，我捌一個檳城人住彼邊啊，我捌你個 start 學檳城福建的時，我教我講檳城福建的人啊，的朋友，伊是住佇 Amsterdam 的，嗯，所以我去荷蘭，我逐逐日是講福建話。哦。嗯，伊叫 Sim 嘛，伊伊共阿龍啊，我人參一個 internet forum，15年前啊，你講啊。嗯，哦，荷蘭真正，我捌蹛過荷蘭啦，我無物暑假啦。我較暑假亞洲的，Asian country，嗯，當今，嗯，哇，你對彼邊做工啊哈？做工，啊，做工，哇哦，哇哦。好，咱揣一日哈，咱大個好講。好啊，叫你阿媽欲問啥物？嚇！我欲問啥物？嚇！你叫我你講，我哦，我未予你請啊！哦，我逐逐擺你講一，你講一啥物物件，你下面無你講你你你頭你腦袂 work 還是啥物？逐擺你講，咱就 start 時。當時你講毋是講物件毋對啊！講欸我腦無好勢嘅，逐擺袂記。 Anyway，我講啥物都無問我。了無了了，我講啊。 John 啊。嚇，John。啊，sorry，sorry 啊，記卡喙這邊啊，哈，記卡喙。我想問看吼，我這久無聽著青子的聲，怎無叫哈，青子，青子好咯。青子佮英國中無咪聽著。英國中有啦，英國中不是不是有來，特別青子無來啊。因為青子我逐擺錄音是拜拜六啊，馬來西亞拜六暝嘛。了伊拜禮拜時有 volunteer 去做出邊做工，所以伊未阿未來啊，哈。啊，少念伊的鬼故事。係咯，我嘛是想。啊哈哈。甲咱嘛想。是咯。我不是笑臉。少念伊。又叫我共伊講，我叫這個共伊講，叫英國中共伊講。好好好。欸，咱我想到記會記得這個60點鐘的時，有啥物物件？咱做啥物物件？哦，阿龍睏的時睏甲哭。伊莫錢，伊莫錢，你都莫講了啦。一個莫錢，著掠著兩刀五個莫錢，頭過兩刀啦。我掠著一刀。啊，南西講我係離國啲嘅，我係離國啊啊啊！我識。實會講話去。啊！我毋是我。哇！這個是這個睏哦。這個是這個睏。無我我，這個是這個睏。幾若刀哦，伊食善的，昨昏本上嘛，毋是？昨昏本有。昨昏本有。7點的時，8、9點的時。咁我當然嘅就是昨昏馬來西亞點聲差不多是7點啊，那款6點幾7點啊，那款。無無無無無，毋是毋是，八九八點幾啊的已經七八點，因為七點我是六七點我佮佇遐 M B 講電話個。無伊伊伊閣講伊食著彼個雞翅食個誠熱啊，物啊，伊無是較食熱啊，啊你是啊？彼是七點幾啦，差毋多八點來啊啦，哈，七點幾啊。特別啊，摩多玲講白就啊啊，伊伊伊來 steam 啊，steam 啊。阿龍阿龍，別撚啊，伊頭。阿龍的阿龍會流好聲吼，你會燒肉。你會燒肉夾發粿啊，佮是第經典的。啥物物件？啥物件？我無聽著啊！哇！伊會燒肉夾發粿。 recap 了 from 頭一個後我啦講的真經典的 topic 了。哈，講講講來。該經典啊，因為我人佇講，彼陣時講30暝食啥物物件嘛。彼个彼个毋是毋是佇這邊共60點鐘的，是佇我拜四的。 30暝。是啊，sorry 哈，我歹勢。哈，特別有講著本，有講著本，60點鐘有講著本，有講著嗎？毋是，我接來了。甘配食了的感覺。哈，彼个是我食了的感覺，特別食食摩多玲講的這個 topic 毋是60點鐘的，伊講的 topic 是人先食有 replay。 replay 你去聽，啊，咱敢你去聽，真好笑的。你有伊的伊的按囉，伊的按囉吼，伊的湯吼是雜菜湯來。雞名盤菜。雞名菜的湯湯底。彼个攏都欲去聽。毋是雞名啦，伊是。伊是拄好敗了了，無理由。剩的菜共了抹入去就對啦。共了共伊倒倒落去對啦，了做雜菜滷咯。阿 John，你定定袂聽，彼个發粿夾夾燒肉。伊是伊是啥物啊？伊是啥物啥物啊？到一个到一個 recap 啊 replay 啊，我等去看看。你我講聽，邊啲福建聽眾攏聽聽到這 episode 的人，你聽到這 episode 的人，你曉？欸，特別攏茫當啊，你 link，你就當個 link，你是跳起你房的啦，嚇。哦啊！你你那是 replay 啊？我 share 我 share link，我毋是當我 share link。你特別攏未攏看人袂使當，攏就看人就 leave 這 room 去別位啊。所以我我我當你看著，攏若是聽啊，邊個福建的節目啊，逐逐擺聽，攏攏欲加聽吼，攏會使來 clubhouse，攏會使去彼 club，邊個福建的 club 的吼。我我我開邊個福建的 club，了是攏落來會底吼。邊個福建會底伊有我人有 replay room，就是講伊成個 record，你反正攏會使過去聽，或者啊 Kim Sir 講講故事啊，嚇有虎年啊、牛年啊、鳥鼠年啊，了是閣有啊，呢沙加爾 3D 的阿舅。阿舅講，講佢頭聽阿舅的姨媽姑這樣講話啊，了了閣有白山啊，你看到這啊？了伊是啥物？30分鐘半暝場呀，攏講的是。好啦，白山會使滴滴啊。是啊，你我除掉我另外一個 account，because 啥是用另外一個 account。是毋是這？上次我入去看。哦，攏是講新正食物的遐。哈，新正食啥物？新正第一小食，第一第一小食物的。欸，毋是毋是，新正。是啦，新正食啥物？欸，是這這个我無了知哦，我家己無，毋知。那那那，當伊就提醒我，我看著啊，若是講是啦，這是一一一個月27號的。嚇，food craving 對對，你你去看，攏若是去看 YouTube 的時，攏會看著，個我的 screen 看著是是這個。我家我家己我家己無。新正。特別我我食感謝摩多玲共我一項煮的菜雜菜滷咯，爾。啊，雜菜滷。免講新正。欸，咱講者，咱講者，啥物是雜菜滷？雜菜滷就是菜啊菜尾特別伊是無下番椒乾，無下無下阿參皮，無下阿參果的，所以伊是無酸的。哦，所以你是摻摻啥物物件，剩的物件，下下落去，伊會伊會湯，下湯了時就加來滾啦。 simple pot 對，係 simple pot 就食 simple。 OK，伊就是響逐擺咱拜後尾講，嘛拜彼个肚肚湯啦，啊，彼个網光炒啦，炒彼个白白菇哩雜菜啊。哈對。了白針雞燒雞燒鴨，了燒肉，彼个了是人食成了了舊爐嘛，對，咱舊爐嘛，了。點點落去啦，共了共伊點點落去，共了吼，了啊了了，就是按呢款食後，愛食啥物人去後尾，哇，喂愛燒雞，剁剁剁浸落去哦。我等陣你個意思是你你攞是你當做隻 microwave oven 呢，就叫你去殺菜尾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 ，對，個袂記，我閣聽我媽媽講，佢我媽媽講你袂記講個，伊講你阿公的罐頭啊，掉到壁伊個下到壁伊個了啊，當時食到無聊啊，罐頭共倒倒倒倒伊個了。哈，彼個彼物無論彼物搖籃啊，搖籃我叫海海彼叫啥物啊？海螺筍，搖籃搖籃搖籃。 Sorry 哈，我對彼個條佮爛的物件誠 sensitive 的事哈，所以搖籃海螺筍攏叫做搖籃。OK。啊，OK，了倒落去咯，無論啊，彼個罐頭糕啦，物件咯，都倒落去對啦，啊，很很食了，就就是彼個攞呢，就是結網加初二、初三食的。哦。會開拖落，會開拖落。哦。菜尾咯，菜尾嘛是很滾滾菜尾啦，嗱。你先有舉一道大位，你一頭舉你攞來滾你的菜尾啦。你不不。嗯嗯，了個了個個一個是啥物啥物講起啊？還是攏講白針白針鴨，白針鴨。哇！彼個是 open 話開我目睭呢。有啦有啦，我捌你看。哦，啥做啥個整啥個做白斬雞呢？特別是用鴨來做的。白斬鴨呢？你 Google 是幾時嘅？愛家己飼的啊。哦。你買變的無伊味素無遐好食，我還是我的哥有做，伊講無好食。哦。對家己飼的，伊伊伊的肉，伊肉的味甲無呢，臭臭臭鴨現了。對啊對。啊。啊。好咯。厲害哦，亂。OK，講食是一個一個頭路，是是一個 topic 哦。一個 topic。了。我講到 SPA，講到 SPA，我我我報名請迄個點幾人講到 SPA。 SPA 係咩啊？SPA massage 啊。哦，SPA 個 massage。嗯。你講跋筊咯。還是你聽到 SPA 了，你叫我名。因為你時間7點，我毋知講幾點，目睭袂閉袂開，我就講你是後後尾我毋係成日是7點的時，後尾後尾共你講好見好在嘛，扣單嘛。問扣單嘛，有你做。哦，伊伊毋知我有無入來，伊先叫聲啦。啊，因為我毋知講我時間幾點咯，我知我是半暝。你目睭無看是啊？你目睭無看電話？無看無看，目睭袂閉袂開。我叫我 miss 去嘛。計好了，攏計有心了咯，我計感動呢。你本來福建的 Clubhouse 啊，按呢鬧熱一過。我講聽我壓力啊，你嚇？做咩事壓力？忘 stress，忘 stress，那 stress 講啊你啊你扣單時間過啊，miss 扣單個 stress 爾啦。哦，扣單個 stress 哦，扣單等無面啊，一分鐘啊。所以佢派線咯，英國啊，派線個 W 英國人個咯，英國啊，英國往我靠我我而去我上去時時學你八十過咗13分呢。毋是袂，毋是無愛共扣單，我有講。講話講啊太興奮啊，對對。你調予你點聲。我講過就濟單嘛，人愛我人共人扣單的人 message 我錄的時間，咱無練習時間，咱往共你做嘛。嗯。會攏比啲鴨花的頭毛較水，我較較這紅色的時候。冰卡落來。哦，哇！計超超啊叫超。超，到來超了，伊的目鏡阮真正超。新加毛啊，這是新加毛。新加紅的毛啊，新加毛啊，新加毛啦。對啊。紅毛紅毛就。紅毛，因為做紅毛。啊。有影是紅毛。哇，紅毛。佢成 AirPods Pro 的喎。有啦，你對對對，當今我，因為我我買厝了啊，所以我較有，我當今較有鐳啊。我真正濟年無無無鐳去去買按呢款的，就是愛 AirPod 按呢款的物件。哦。我當今。欸，做咩事你買厝咧？較有鐳的。係我是買厝，我較有鐳，毋是買厝，我較無鐳的。你買個是買？ 7年啦。7年啊，我存鐳。哦，伊是存鐳買厝，所以無存存鐳存鐳，對對對對。哦，伊是收收收收收起來買厝，所以莫買彼個奇奇特特的物件。所以當今伊厝買著了，伊趁伊伊的手頭較較較靈啊，免免存鐳啊。哎呦，人對人對叫做嚇，係伊買新的 device，個啦 device 也也也來做啊 lucky draw 嘛，黃黃 draw。還沒無，還沒我到新的 device，我的 device 嗰時伊買新的 MacBook 的時啊，伊買伊買新的 MacBook 時啊，你一副 MacBook 係抽黃 draw 啦，伊電話抽黃 draw 啦，伊。我電話興的啊，電話 OK。伊個 Apple credit 的 OK。我係講，我係講，我係，你想我印怎字嚇？我本來福建都無鐳的，但無趁鐳做日本生理十幾年。欸，你佇欸，sorry sorry，你欲頒獎啊未啊？未啊。講等。係啊，見到會走去。伊計困去。看咩都頒獎啊，我欲去睏。 OK OK OK，見到咱欲講報告就先，到昨昏咧，往時欲看看我的房入來時，伊共你講頂面有一濟人啊，有有有有有有頭尾啦，開房到看房的時有一濟人來，我有猜咯，我講啥代誌，然後了叫人答講。讓阿甲看到一人入來哦，了答到第換的 number 的咧，伊號頭第換那個無超過我人352個的 number 就趁咯，所以咧我人的趁獎的咧就是叫阿周阿周頒獎，阿周阿周頒獎。如果頒獎時，哈，如果頒獎時，你係叫人的人的人 auditor 起來 verify 嘛，毋是啊？哎呀，ver 伊都無出聲，伊起手啊，應該是 verify 啊，你看到伊人講啊。 verify 啊，verify 啊，verify，verify 啊！auditor Australia auditor 佢共咱 check 看咱對毋對三個字，然後咱第我是後面啊嚇，啊這金刀金刀是幾號啊？都得三三字，我第三三字。哦，第完了，恭喜恭喜！阿超，恭喜恭喜！欸，我著欲放，我著欲放歌。對。啊。得獎感言，你記得獎感言。哎喲，來，哎喲，該笑袂著爾，該歡喜爾，該感動爾，笑袂著，哎喲，你值得擁有。你做咩做會揀三三字咧？ Actually 我是欲揀三二三，你拍毋著。你嘛真好彩，小仔小背，沒錯。三二三咪教他們想，大講咯。嗯，係咯，教你使講想。好彩都唔係真嘅，好彩。啊，好彩都拍毋著，無閣就搬入5塊，入五塊。搬啊，閣欲這就是法啦。啊，這也是法，這無，這是命理是你的，就是你的，你的財就是你的。成個你去掟字，買買票掟毋著字都掉咯。啊，所以咪驚啦嘛，就講哎呀，究竟咧計字嘅係叫阿妹，你哇，三字咯，按呢款。好，較好。食紅啊，滷，食紅啊！今年閣閣趁閣趁大大兵一後，無趁 D live 一後，了閣趁一個趁獎。對，了我跟住閣閣是頭一個開工。哇，太順利咯！順順順，哎，往來。好啦，欸，欸，你緊你緊等者去買，較咩去買買票，可能若都準準閣一頭釣一條水的。你予我100仙，你叫咩票啊？我啦，我車一頂啊，上我車一頂過啦。飛機票予阿莊頂來。耶！我車一頂，會記我車一頂。該貪爾，人箍飛機票，你愛車一頂啊，你呢？欸，等者，我啦，我無車。長過兩點落禮拜 five star hotel。哇！我會我我我會講，直接直接直接人我會講，直接人贊助這個啊50塊的獎品的是咱的阿周。對，我愛我愛，first of all 我愛啊感謝這個平台福建咯，然後閣愛感謝 John，然後閣了 moderator，然後啊特別愛感謝坤秋咯，伊的 sponsorship 咯，多謝。耶！我記得頭時 before 看房時，我講你頭毛洗啊，你去 set 個旁淡薄位紅毛地落去時，個擦會掉。然後南西講咪土豆，點土豆佢會掉。土豆會掉。兩起去。真的，我頂擺就是有一個看到有一個安弟哦，咧80年的時，安弟頭毛毋是頭前會劉海啊，懸懸的嘛，頂擺事件是咩紅椒。有一個安弟有影是伊個塗豆這，毋知怎噴著伊個皮哦，彼個頂面彼劉海掉甲咧，彼個塗豆這我看掉的。其實我講，其實我講，伊是伊個塗豆還是塗豆殼？塗豆來。哦，我塗豆會掉真厲害啊！就。彼種鐵筆性物件，鐵筆是鐵筆性物件的。哈，我會記先食的時啦，因為先食甲咱安弟個了頭。胖胖的，胖胖的，胖胖的，一個鞋劉海，阮懸懸差毋多有。 Q Q 的，愈 Q 愈好。有三尺、四尺按呢懸的嘛，敢無？嗯，伊愛 Maggi 麵的 Q 的，伊愛 Maggi 麵的 Q 的。頭前伊食咧，伊吹，有影毋知按怎，伊一會拔，伊一毋知按怎，伊會豬筆洗碗，一會噴著伊的面，按怎來家己拔，一會拔愛拔倒啊，伊有影掉掉。伊 hairspray 數 hairspray 數 hairspray 數啊！有啊，愛看一個一個夾出來啊！伊是響佇芳笑啊咧，直頭笑真係。 Oh my god！哦，誒，恭喜恭喜啊！見到加感謝啊，感謝阿周贊助，了個啊，各位感謝咱的三個啊 D Life 的贊助咯，贊助商。啊，南西個就最啊，南西阿周 BK BK 是 original 的贊助哈。伊是伊到不新加坡袂轉來就是贊助的已經，了閣有石西咯，所以感謝。歡喜啊，幾歡喜呢？啊，就是咯，我真歡喜，真老咗咯。 Still open 嘅嗰隻樓卡 Adrian 啊、Mark 啊、JY 啦。幾天呢？幾天啊？嚇，幾天落掉？敢若起來，啥物豆里有糖，毋知名來，所以不會使起來共阮。你會使去人講拜年哦，強講強喜發財就趁 D Life 一後的30啊10塊的 voucher 啊。D Life 本會 Starbucks 本會，因為伊是十塊 voucher，所以我會換去 Starbucks。嚇，十塊下面本會使？十塊下面我會使，伊我看著 KFC 下面本有，會使換彼邊本。了了，你你你若是蹛佇馬來西亞啦，of course。但是你無到馬來西亞咧，你使選人吼。選人啊，你家己人，你你予伊本會。嗯，往時阿阿龍講，有買有送，無買照送，賣買硬硬送。歡喜。你巴哩邊有起來講話過嗎？巴哩邊會使起來嗎？try 看覓。巴哩邊起來夾夾 voucher。大媽大媽，誒巴哩邊是得咯。一定是你去手啊，一定是有起來講話過的嗎？伊袂送出去了，愛送。哦哦，OK OK，來。睇巴哩邊起來嗱，巴哩邊起來啊！嗯，恭喜發財。 OK，10塊 voucher 嗬。誒，恭喜你賺十塊。恭巴哩邊是古靈精的 cousin 哦 brother。哦哦，巴哩邊佇佗落？伊只八咧，Sarah Sarah，你問你你細字看伊伊你的登記號碼，你講的成個字 number 本知。三百，誇張哦，真的咩？登記號碼本知哦。靈芝巴哩邊是佇佗落？佢嚇，這水？巴哩邊人佇佗落？嚇，巴哩邊人佇佗？係，特別我到我到 KL 到啦，我都真正對來擺。哦，當然就擺啦。不是馬來西亞不要緊。嗯。有 app 啊，你有 Grab 的 app 啊？伊伊逐擺伊有好啊。你一頂車嗬，巴哩邊嚇，你你寄予南西，伊你的你的電話。然後我看著伊一頂車嗬，特別我到佇下底的時候，我看著啥一支茶呢？伊一頂車來其實是。嚇咧，下跤有茶。嚇，我遠遠看著一支茶來嚇。伊當今去。你巴哩邊到幾點？倒落去。你有看錯？你有伊講看頂車啥？巴哩邊你講巴哩邊車，我想講你家己把你目睭看著。你是笑啦，南西你都做到我老了，把你幾點？我想講伊看佇外口啊，陣。哦，你想講我厝個口，我看著伊一頂車吼，伊伊 profile 一頂車，特別我到佇下底看著是上個看著一支茶咧。因為暗暗暗暗的時無 lighting，我看著一個缸哦，一條缸。看著一條缸。個了人看物。這是我的囝，無夠困去哦。哦，你囝對。凊彩揀一條小英來放。啊，誒，咱個咱個咱個做這項物件係時候啊，係咧咧。你咪你咪。來 remix，老好嘅 remix。咁緊啦！哇，豬豬講，豬豬講。豬豬來。就塞。哦，就塞是。係咩？嚇。衝緊啊！啊！阿華，咪邊啦？諗誒，諗就要做 remix 啊？remix 啊，咱就有落嘛？啊都？無人使 remix，我看我揣著。咱咪是，咱咪是，政治是咱是揣無人使。OK，我揣著，我揣著愛哦。 OK，我欲去睏啊哈。你莫聽先誒，你莫聽無人使去睏咩？我7點欲醒啊。喂喂，你真正餓啊！哎，點解無人使放袂彈呢？OK 哈。 OK OK，bye，good night。 Good night，good night。哦哦哦，我知你是袂等下。就使你 mute 掉啦，但是你講話。係啊，無人知。你講講講，無無無好 response。哦。無夠困的叫阮。我驚我共酒上隻空間咧會有會哦哦無，毋是你的事，是頭先是安怎的本身的事。就對有啊，對嚟啊。哎呦，哎呦，哎呦，是咩？是是是是咩？係咩？係咩？係咩？衝近啊！呢班人。衝衝衝衝近啊！呢班人。乜只乜只乜只？唔係個激話啦。只強近。你買你買你買幾擺？衝近啊！是咩？啊！恭喜發財！就咱咱明年，咱明年2023年的時候，咱咱出一個 CD，是是 remix 是真正 remix 呢。哦，大家嚟試，欸，特別毋知著得哦，毋知著彼個無人使聲應該袂 copyright 啩。無啦，伊去揣含樣的 copyright，按呢濟個敢若像的。係啦。你家己講我家己拍，伊袂做。你講這個是我家己佇厝拍的嗎？ No, actually 做 copyright。啊，做 copyright。無人使無，無啦無，若是若是有 copyright 的時候，咱家不當時咪無人使就來呢，好就來咚咚咚咚響。了啊，無人使了。即係講到無人使吼，我攏成成攏佇邊頂啊，攏聽著無人使聲，是攏會 slow down 攏會車了開窗啊，聽彼個聲，enjoy 彼個彼個。當今會咯，當今誠誠歹聽著的當今。嗯。巴比倫是逐逐日，逐日較有呢。哦，特別巴巴比倫是伊考慮伊個彼個德國立立立的嚇。嚇。嚇，德國伊是伊是請。伊是請毋知十個 group 幾個 group 嗰度，了伊有50隻會使白白翕相，已經真趣味的個了。伊是啊，逐逐年的年頭，毋知愛換新食的時吼，伊就請有伊毋知五，總之是 world record 的啦。伊的獅是濟甲，了共了白白坐裡面共翕相，𪜶才叫伊彼個獅，共了白白坐了。啊，了伊差不多初一到毋知初三、初四，抑是到初五，伊有表演咯，伊有彼個一支一支，你講彼個笛哦，專門有，嚇。一一直來看伊時間，來 follow 伊時間，伊有 time table 的。了，共了本是啥是誠出名的。伊會出名我有看過，哇！你心跳的，你做伊跳過的時候，毋知伊跳會過無啦？卡女哦，卡女的我看。哦，我袂我卡女哦。嚇！早知我莫看，早知因為我走去啉茶，因為早熱，早知我到的時。伊下晡時跳還是暗暝？下晡時跳一輪，3點，陣是1點跳，陣是有時間的啊，伊人跳。用看彼個旺的時間，所以早知是1點，無錯，maybe 三四點閣一輪咯，一日兩輪。特別你去看伊的開的是伊 start，伊是講50隻獅平平的時，彼個是好看啦。彼個誠流熱咯。我捌看過 video 過。嗯，你看你揣啦，pavilion 的誒誒，這個獅早幾年的。攏總 suka 無人使，I mean 啊，我 suka。啊，我本只 suka 無人使。我們 suka。我逐逐日逐逐年初二有通看，大我的厝阿妹。馬路啊，馬路啊。但逐逐無，毋是馬路，蹛蹛檳城。細漢的時啦，嗯。無檳城的位，逐逐年我的厝的後尾，會有一間厝，特別是有無人使的車子。哦。哦。欸，馬路啊，愛 book 的咯，較艱苦哦。我我攏知講馬路幾鐳哦，我來。 300八哦，地少。啊，你百二呢咩？百二三百八 consider 吼。 300八咯，看你地少啦。頂擺免 book 的，你調一個爺，欸，毋是爺，調一個。爺。青菜、蚵仔菜啦，爺。調一個生菜，你看哦，伊就看著，伊就停啊。對哦，對，有影對，你知哦。對對，查死家己咯。對對，我會記哦。頂當時伊是，你是伊是伊是伊羅里來，伊停到佇你，他叫路路頭位，你伊就行咯，看著你有吊你有吊菜咧，啊，有吊咧菜青的咧，彼個蚵仔菜佮紅包呢，伊就來買的。欸，其實誠趣味，你知哦？我會記吼，伊人來買吼，了啊，伊人入來我的厝吼，我會記，因為我是放教的嘛，我出出來放教，你伊揣尪公桌揣無，伊去揣尪公桌，樣較濟是去拜尪公桌的，你揣揣揣揣無的吼，樣厲害啊！伊樣去我的厝，我的廳吼有一個 cross 啊，伊去遐邊拜喎。伊去拜伊，你知伊成啊？你知伊樣逐擺呢？噔噔噔噔噔噔噔時，伊嘛是伊行伊頭呢拜拜咯。伊閣要去拜我的彼個 cross 位喎，哈，伊行禮喎，哈。係啦，伊伊尊重。該搞哦，該搞呢。叫的就叫的樣啊，樣動作動作就叫的。因為本是有某人西人是 Christian 的嘛。啊，該搞哦。了了，我會記啲揣啲啲揣啲啲揣行來行去，啲啲揣揣揣啊揣無咧，是看著 cross 是去遐邊行禮行禮就。你目睭阮就趣味啊，膩者膩者膩啊膩的，叫的。你新加嘛就一查某嘛是頭，啊，迄個樣的 eyelash 是。無人使嚇，嘛是無人使了，我講。你我想去鬥我同你講。欸，你鬥了，你來我厝母者。我掉蚵仔菜哦，你。我車咯，你坐呢大間。我掉蚵仔菜哦，你 OK？ extend 較長淡薄會使哦，啊，extend 較長淡薄了，我人請你來，我予你300倍，OK？原價原價。我免拍，我免請拍落歌啦，我去後尾夾碗盞，夾碗夾線都卡碗盞。講到無人使，阿玲就都想起我的，我講。啥物事？啥物事？啊，兩粒藍拍嘛。藍拍，哈，這個本是啲。這本是 Clubhouse 講起的。Global 嘅嚇，伊不有講嘅，嚇嚇，是 global，global 咩？唔是啦，阿玲嘅，阿玲嘅。阿玲嘅，哦，阿玲嘅版。人講講起，我就講嘅是當今聽到平常時聽到 podcast，人無來 Clubhouse，人家在講人 miss 掉咗咩咩？嗯。無啦，伊樣係節都好講嘛，係咪藍潑？係咪叫藍潑？係咪叫藍拍嘛？啊，你叫，嗯啊，藍甲鋪。潑。血呢是分開，一粒一粒的叫血，OK？拍呢是一隻一隻的，兩粒叫叫叫拍。哦。了啊了，阿玲就講，欸，無人有兩粒人拍，我講係咪講的？我講無人使毋是咩？你唔使見。對對對，搞搞搞搞。你你講哇，有有有有。有道理。啊！你講今仔日咯，伊應該死袂去我，伊毋捌看人舞龍的個，不較濟哦。規抓規擺哦，規個人拍。啊！規錯規規掛規個規個個了嚇，成個撲刀呢，成個撲刀呢，一個掛規個掛，一規個了條條。啊，對。水緊了，十二十二十二對十二對啲水咯。哎呀，武靈，阿玲。武靈乜就好看嗬？武靈好看，特別哦，真艱苦拄著，因為佢 OK。武靈嚟講，我有一個朋友是武靈 expert 嚟，是國際裁判武靈嘅，而且係咩意思？國際國國伊伊是 national，伊是伊是伊是專家武靈嘅啦，伊有伊有伊會使去做做 judge。 coach 哦哦是 judge，有 certification 嘅對，你有教咩呢？你伊教教 Australia 啦，教教美國啦。哇！嗯，武靈我是解阿妹，阿妹是看，阿妹是有夜光的啦，伊會有對，伊頭是粒伊伊彼個花珠啊，成個鋪掉，然後呢嘛，嗯，真 magical 的，我真是較看花珠鋪鋪鋪鋪鋪，我這是解就是那講拍叉拍叉，伊靈的身軀呢轉來轉去啊，包來包去是真真好看。其實阿妹看起來啊，伊真正好料，你伊開成 neon 的花的時候，伊上個。伊靈成個挖起來，你看你就知，你無看到伊人拍了嘛？還是是伊會底人，佮你無看到嘛？伊會伊會火關起來的時啊，是看到伊的靈咁樣款。嗯，老早可不是。了了，欸，OK，等陣咱個 recap 咱 room 個咪個係咪件 memorable？嗯，昨暝有唱 K 咯。唱 K 咯，嚇！昨暝我唱 K，唱差不多兩點鐘嗬，兩點鐘兩點。我入來頭聽一下，我頭聽一下。阿玲咧是講咩？冇最最毋知是，攏是攏毋知是最最啊你啊！唔係個激話啦。伊個你講，伊個買買買買買是，毋知是講買買，還是阿玲講買買買一個走唱。阿玲講愛睏愛睏，一個是個走唱。嚇，哦，走唱是因為。伊放歌予阮唱，風險伊 mute 去，伊無聲去，啊變做阮台底的人甲了聲戇去咧，反正係咪事發生的咧款。了後尾伊就倒轉來時，伊就講，袂啊，我愛去睏啊，因為阿玲逐禮拜點聲到，伊就欲去睏的，了阮就佇咧做伊嘛，知無？我就講袂袂袂，你你害阮唱到一半，你 mute 入去，阮袂爽，你按怎你來 stay 一條？伊就伊傷緊張，我就伊想著伊欲去睏，伊就講 OK OK，予人點一條歌了，我就去睏。了阮點第一長的歌，你15 哎呀，真係真歌落是頓勁歌金曲啊！咯，就是勁歌金曲咯。阮頭點予伊去死，伊伊後悔了就，伊講免免免，我我我放予人就好啊，人袂使點啊，三九九才講袂使，你淡仔家己講，予阮家己點的嘛。我我條你就著 play 一條啊。伊講哎喲，攏真善的做，攏知我愛睏的，攏閣調佇阮做啊。伊頭先共我講，伊近時啉著咖啡啊，伊袂當啊。所以阮是 play 予阮啊，play 予阮彼條歌，愛佮去睏，特別是食姑姑一擺款無理伊爾啦，阮無時常按款做伊的。姑姑一擺無理伊爾。欸，咱下底有特殊啊，Rina，hello，歡迎 Rina 丹。Rina 有可能有可能是檳城較見人哦，伊有特殊哦，伊個無個空空。伊接來較濟本是 listener 啦，嗬。啊，毋知誒，無得較濟著。 listener，無得著啊。嗯，對，彼個國際版的也是 listener，毋是國際版，彼個60點鐘。學就是講學，仲講學啊？他們講學。就是我我無聽著。我切驚，因為我無做，我無 fitting 了，我衫，我去問你個下晡欲出面。哦，你驚講？愛衫，九愛褲。驚講啥按呀？九愛鞋。啊，那是啦，快穿哦。我愛衫，九愛褲，九愛鞋啦。你你你你鞋按的咩？隻小巴。你鞋按鞋按。愛 match 出來衫，match 出來鞋，match 出來褲，點樣看穿？愛水又欲死啊囉！你食愛水，我早起人閣講愛水，哈哈哈！講愛水。其實咧 topic 啊，I think 咧 topic 啊，若是講咱叫咱訂咧 topic 啊，彼就是講彼个啊8,880萬的本訂袂著，咱 topic 咱換 topic 幾若單啊？欸，這這間舉手的成日無物下啊，這間。我無凊彩舉手啊，我做 moderator，我毋是講我隨甘時間來拋拋水咧，我隨甘是會曉掃路的啊，看一個起來擦小擦皮，會曉往一頭拔路啊，哈，往一頭講。你買幾擺？哈，各位聽眾，閣有閣啥物物件無？欲補充哦。各位聽眾。我愛感謝逐逐人的合作咯，合作對無相所在，無相 time zone，然後咱家成功，啊，我來講是無可能成功。了欲感謝做 Excel 的人啦，欲感謝就去聽聽起來啦，欲感謝彼个無睏的啦，感謝彼個欸，這濟人無睏啊，這濟人睏真少咋？這个阿三垃圾，一個金配，一個三九九。啊，無睏啊？這三間哈，無物睏著的。欸，就使本是無物睏。閣有香港，OK 啦，咱來隨看。啊，香香港有影無睏，我知香港無睏。哈，香港無睏。At least 啊，就使有去講伊家己的生活個嘛，去啉茶啦，啥物物，按呢款都知哦。伊有，才昨暝我嘛是去 Pavilion 啦，無插啦。我都無會去嘛，你嘛嘛佇咧厝聽 Clubhouse 咯。所以伊是攬著 Clubhouse 有幾間是。是哦，是哦，是哦。我們無睏，但係無關係。伊是伊驚，伊驚欲食數。就我欲食數。我唔記得，所以電子歹勢無來，無 count 到。免歹勢了啦，你已經講3日了，免。咯，梗係歹勢，啊咯，佮你講。欸，無人看著，攏攏逐擺時攏看著啊啊！這個半鹹豬穿伊的半長底哦，穿滿。無。哈哈！來來來，換者換者，我看者。我睏了嘛。我看伊白燈這個就是白。嗱，我都當伊看伊白燈。了了，較等於是伊換小英，換予你看伊的。伊穿了伊的個白呀哈，了今日今日我講，今日吼，今日其實是想講第一啊，啊阿三垃圾，啊阿三垃圾哦，節啊，你講。阿三垃圾 non stop，把這攏欲聽，檳城福建的誒 clubhouse 時，攏會使聽，阮阮阮予伊家己開房。嗱，你看你看就媠，哇！真的，gitu，你個家己去做蘿蔔，個做咖咖啡蛋雞。咖啡蛋雞就腐茶了啊，講下你 broccoli 加香瓜的，還是 Cantonese 我不了。炒茶哈。啊茶哈，伊係 scallop 的，袂記啊叫咩？嗯，有看食咩？啊，個肚肚湯無肚肚的。無看到。哇哦！肚肚湯。無看到波鹹甜的時候，應該哦，OK 有啦。肚肚湯無係肚肚。減一個花係去頭的就水啊，perfect。嗯。我有係個龍生阮就是。哦。毋知看會著的小明，有個龍生大，係北頭整的。哦，趣味趣味，伊就在車子本是穿龍生的，啊無穿這巴長底啊。無啦，無特特你車子啦。我就是講你車子是佇老早愛你去拜年啥物物件。對，這個8年前咧，遐到檳城的位，我人就是教𪜶咯，我人做啊咧啉茶的 ceremony，我就是彼个面頂的就是較條咯，我教𪜶穿的。什麼車子哈？所以車子對你來講是真意思，真有意思，真歡喜的日子啦。對，車子是較老熱的，我的 family，because 我的 mother，我的 mother 對我的 mother 的邊，有誠濟人的。我的娘娘，娘娘邊哦，地爽咧。人，了人個會記啥物物件？老熱要360點鐘的時做物件，六十點鐘。啊，十六三個該做物件，伊做工的物件該好笑了喂。啊啊，做工嘅。然後而家個 mafia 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 啊，mafia，對，人個講到 mafia 嚇，了個 Hollywood 的彼個明星，伊毋係講過蝦米樣的。哦，嚇，你今日早起呢？上次啦，啊，彼個是彼個是早起早起。 mafia 下晡的咩？彼個mafia 是人頭一日暗暝開房無久的時，了到甲做咩做咩？啊，做咩時間來講著彼個 Hollywood 的明星的 gossip 的，個蝦米啊？昨暝咱閣講著sex 的 topic 淡薄，會唔會昨暝是淡薄呢？淡薄呢？個蝦米啊？咱閣講起誠好笑的物件。春你個了是食的了。嚇，春你個是食。哦，但閣有咧，台灣人講的咧，彼個啊啊啊咩，彼個名啊 Amaze Amaze，台灣人講的。唔唔是食食的本咯，食。直直食呢咯。食啦，咖啡啦，dessert 啦，先食餅啦，肉乾，佢佢今日不是食個了吼。嗯，對對對。食就是食咧嘛。早特別特別發生就咩無無無 replay on 吼，cause 啊，這個啊阿薩瑪莎伊伊 sharing 啊，伊 from 伊查某查某囡仔起吼，梗係 The man moves 我無聽到。梗係好靚，你睇伊而家梗係大膽呢，我 feel 到。是咯，伊16歲就出國了，就。哦。伊個家己大的。一人了就。嗯，大膽。啊，了伊個伊個經驗梗係梗係梗係濟呢，考試咁樣啊。最近啊，你是無困本頭，就咩？昨暝我是聽聽聽，好像困去個，我哋做晒啊，做做晒晒做咗車啫，我困到開始係做車人嘅。做晒佢啲亂人車，是唔是？所以伊係伊係做咗車啦，伊就走啊嘛，走啦我特別困，我就未聽啊嘛，就是阿三阿三阿三來講嘅講述嘅咯，聽就去。啊，OK，我欲小打未？欲小打未？感感謝感謝咱大家啊，為了檳城福建的朋友吼，無困按呢坐暝，了予老熱，閣予閣予咱啊啊出類獎品，啥物啥物？微微話我去滅人嘅，微微個袂對無？伊按怎啊？無咁會錯微微娃娃。我我我按怎出嚟？誒？嚇？按怎蝦米？按怎出去啊？我昨暝我 OK，我袂記一個，我昨暝我錯伊。哦，按怎出嚟？嗯。哦，無無無，伊是出。哦，免啦免啦。毋是。嚇出嚟？嚇。哦。無無無，伊人我是講，伊人是出嚟是予咧，人人留作嘛，所以人予人請茶。啊，我聽錯。啊。嗯。呀啊，你講蝦米？微微娃娃蝦米？我看不錯。昨暝我錯伊娃娃，我還沒說按呢激動，因為娃娃幫我飛機食濟刀的。幫你飛機，咪是講欲去欲去佗落啊？無去啊？啊，頂擺的時幫我飛機誠濟兜啦，咱這 coming 的測試的 gathering，because 我做 RSVP 的嘛，了我是10個人咧，我已經是滿了咧，伊共我講伊欲來，OK 啦，所以我著佇揣予伊加一個人咧，反正了就共石使講，咱去揣予伊加一個人啦，了就去 reservation 面講好，伊準阮加一個人，我嘛誠歡喜咯，對毋對？莫講人愛來參啊，咱閣成做人 disappointment 按呢款嘛。了結果這禮拜六共我講伊愛放我飛機哦。講笑一笑一笑。哦，一笑呢？一笑呢嚇，特別對啊。對生。誒，乾杯乾杯，按呢講我是 replacement 來啦。啥物？無啦。嚇？哦。無笑啊，無笑啊。毋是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 ，佮你無關係啦，38。誒，來啦，燒賣啦，本來福建平時無燒賣嘛。其實是初三，初三就是燒賣節嚟。哦，耶！鋪咩？初三是燒賣節，但係無好嘅啊，初三袂使去拜年。 OK，琴日 OK，來一首。咱好頭好尾袂燒賣時會使放啊。跟住感謝，頭擺我就 problem 滿啊，我欲冚大時，頭擺我開大時我開一萬刀啊，三刀啊，開袂成嘅。硬硬開，OK，當然感謝，感謝各位聽眾收聽，希望你攏有機會咧，就來檳城福建去參加我人的 Clubhouse 啊，都欲去檳城福建 .com 網頁位訂咧 Clubhouse 是檳城福建 .com/clubhouse，你就會知著講按怎參檳城福建的 Clubhouse，一來共阮拍 call。我是一日開，當幾刀啊，那麼 officially 看看，啊，一日伊個這個 club 是 one day 就這啊，等我看 club。我看到啲 app 位寫是一日是十10 to 25 rooms per week。都對都對去了，因為我人頂禮拜無開著濟嘛。無，人開 continue 是屬於無算嘛。啊，伊無算了。明年時，咱一點鐘開一刀，明年真正是。係爆炸。係係100零。了，咱敢若。我你真的袂好袂好來聽。叫到大，叫到大。一條久，一直條久開 consider 一個房的，10個分鐘、20分鐘、後半點鐘。哦，我毋知哦，我毋知喎。像我人接起出來，無可能會算的嘛。 I think 就會會啦，maybe 就個 maybe 10分鐘就會啦，5分鐘咧都會曉。特別禮拜起咧，達到有一個房了的，因為我幫 Kim Sir 嘛，我佮阿龍。哦，你幫咧十二歲12歲上的啊，我幫12歲六九加。你攞攞就對，攞來個無可能無講的，當今係個 introduce 個幾若人啊，𠢕講的，上個阿十六三呢吼，接來是閣較閣較濟物件講，所以咱接來啊有興趣的就去檳城福建 .com 目加檳城福建 .com/clubhouse 一網頁位看，了是就這來參問，這來現場拍 call。講爽講爽啊！OK，拜，感謝大家，恭喜發財，拜拜拜。到佇 Clubhouse 彼邊，毋是到佇 YouTube 彼邊人，頂一禮拜無看到這邊嘅但，這邊嘅若是定看定聽定聽，但彼个圓圓空在第一時個第一集正嘅是現條錄音是同地魯三啲名嘅看到，了閣有啊欲買 T-shirt 穿幾若條 M，無 M M 有出兩條，了閣 L 佮 XL 啦嚇，都穿幾若條就整就七八條。